봉구야 말해줘 내 마음 위로하는 바바의 눈빛 언제나 힘을 주는 봉구의 한마디 봉구야 말해줘 나도 키워줘 그대 담아서 말타기 안녕, 난 민준이야 오늘은 운이 참 좋아 안녕 놀이터에 오자마자 그대를 탔거든 왜? 하하하하 내가 더 높이 간다 안녕, 바바라 어둠기 타이밍 자, 펫 형은 둘이 놀러 남았네 어름땡하는구나 땡 땡 잡혔네 아 재밌겠다 우리도 어른 땡 할까? 그래 안 되는 친구가 해봐 내가 쓸래다 아니지 아니야 내가 좋잖아 좋은 사람이 있었네요 야 거기 앉아 야 거기 가 얼음 얼음 단우야 니가 얼음 하면 땡은 누가 해줘? 에이 재미없다 어 저기 민준이 온다 민준아 기분이 안 좋아 보이네 단우랑 어른 땡 다 한 거야? 재미없어서 나 안 해 8 7 6 5 4 3 1 6 땡 으아아아 히히 또 술래네 초영 되게 못 잡는다 봐봐 정답하다 아래 에이 너 잡았다 에이 너 잡았다 하하하하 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 저 영화 되게 웃기다 하하하하 진짜 웃겨 하하 에이 못 잡았다 하하하 이랬지 évidemment 민준아 놀고 싶으면 같이 놀자고 해봐 나도 같이 끼워줘! 우리 꼬마랑 안 놀아! 야! 우리 저쪽 가서 놀자! 그래! 에이 설마! 영화들은 우리랑 안 놀아줘 어? 그런가? 어? 민준아 단우 좀 봐봐! 어? 도망가! 언니! 나도 어른들 끼워주라! 어? 단우 왜 저러는 거야? 단우야! 그만해! 이쪽으로 와! 너 그러다 혼나! 이리 와! 너도 끼워줄게! 나 계속 술라왔다! 어? 단우 조그만데 끼워주네? 단우 진짜 재밌나봐! 단우야! 술 나온다! 난 괜찮아! 난 괜찮아! 난 괜찮아! 재밌겠다! 나도 단우처럼 놀고 싶은데! 민준아! 좋은 형아들인 것 같아! 그치? 단우가 같이 놀자고 얘기도 잘했잖아! 내가 가서 얘기해도 끼워줄까? 그럼! 자! 봉구가 가르쳐줄게! 안녕! 난 민준이야! 다두 끼워줄래? 같이 놀고 싶어잉! 어때 어때? 막 같이 놀고 싶어지지! 민준아! 용기 내서 말해봐! 너도 같이 놀자고! 형아들이 안 끼워주면 어때? 봉구 봐봐랑 놀면 되지 뭐! 알았어! 내가 가서 얘기해볼게! 민준아! 아자아자! 파이팅! 파이팅! 자! 자! 야! 빨리! 저기... 있잖아! 땡! 오케이! 나도 끼워주라! 나 달리기 진짜 빨라! 그래? 누가 쓸랬데? 잡으러 간다! 으악! 도망가자! 얼음! 누가 떼게 둘러! 누가 떼게 둘러! 저는 떼게 둘러! 저는 떼게 둘러! 내가 둘러! 내가 둘러! 공파리랑 떼게 둘러! 아싸! 신난다! 민준아! 그렇게 재밌어? 응! 형아들이랑 공구가 진짜 좋아! 내가 한 어른댕 중에 최고야! 가자! 나는 너의 친구! 봉구! 하고 싶은 말이 아주 많지! 좋아해! 사랑해! 사랑해! 네가 있어! 행복해! 나는 너의 친구! 봉구! 이제 내 말을 들어 볼래!